วันที่16ธันวาคมที่ผ่านมานะคะสโมสรของเราได้มีการเดินทางไปจัดกิจกรรมเปิดคลินิกสอนฟุตบอลให้แก่น้องๆโรงเรียนศรีเมืองวิทยาคารเพื่อไม่ให้มีการเสียเวลาไปค่ะclub in Kuala Lumpur. I think the club has very good goals, big aims. We are playing in Division 2 now, but we are facing to go higher every year, and we are trying to bring people to the stadium, trying to increase our fan club. So almost every week we go into different schools to visit other schools to bring them to our fan club, and I hope that people will come to the stadium and will support us for the game. So we need your support, because only with good support and good fans we can get our aims, and we want to go high. We have a great coach, we have a great players, great team, and we have big aims, and we need you guys to come and to help us to reach our goals, and I hope to see you in the stadium. Thank you. Sabadee Cup. My name is Zephon. I'm a player of Long Kuala Lumpur FC. I played here last season, and this season I will still be here. I just want to say we are doing this because we want to show our club, we want to make people to know about our club. Although our club is a small club, it is a good club, but we are proud to play in the club, and we are proud to do this. We want to make the city of Long Kuala Lumpur to know that in this city they have a football team, Division 2, and we want to call upon many supporters to come to cheer us, to support us, to cheer the city, because it's not only a team, it is the team for the city. So that's why we are going around to
to make friends, went around to teach little children, to make the people in Nongolapun to know that there's a team in Nongolapun city. So that's why we are here. Thank you. Sapongkap. Sadikap. Chipuyakap. We coming here for the help the team for to go up, and then we need to support the all fan club for go up for the support team to come ma cheer Nongwa Chia FC Cup, and then we want to go up to Shenming Dai Cup, maybe Cup. Today we are here to promote the club and to teach the little kids how to play and how to take preparation for their in future and in their career if they are interested in playing football. And we are here, as you are watching us, and we are here to promote the club, to come and support us even when we are playing. And we have an ambition this year that we would like to go to Champions League, and we need people to come and support us, to give us encouragement so that we can move ahead with the Nongwa FC. Thank you very much. เป็นไงบ้างคะสำหรับกิจกรรมในวันนี้เห็นน้องๆมีความตั้งใจในการฝึกซ้อมและสนุกสนานเดี๋ยวเราไปดูกันค่ะว่าเขามีความรู้สึกนางสาวกัญญาณใจคงค่ะชื่อเล่นชื่อบุ๋มค่ะศึกษาอยู่โรงเรียนศรีบุญเรืองวิทยาคารค่ะวันนี้ก็รู้สึกขอบคุณพวกพี่ๆที่มาให้ทักษะแล้วก็สอนเทคนิคต่างๆเกี่ยวกับฟุตบอลค่ะหนูชื่อนางสาวชดาพรชันวิถีชื่อเล่นชื่อกวางค่ะก็คือที่พวกพี่มาวันนี้ก็ภูมิใจและได้ทักษะจากพี่ๆมากมายก็คือได้ทักษะการแปรบอลการเล่นบอลอะไรต่างๆมากมายก็อยากให้พวกพี่ๆมาอีกผมตะวันรู้สึกดีใจที่ทางสโมสรมาเปิดคลินิกสอนฟุตบอลที่โรงเรียนครับครับวันนี้ผมก็รู้สึกดีใจครับที่สโมสรพิชยะมาให้ความรู้กับน้องๆเยาวชนนะครับซึ่งในอนาคตก็จะนำไปพัฒนาให้เกิดประโยชน์กับตัวเองให้มากที่สุดครับขอบคุณครับและประสบอะไรที่มาเปิดคลินิกให้ความรู้กับน้องๆนักศึกษาศิลป์โรงเรียนศิลป์วิทยาคารทางสโมสรเนี่ยก็คือมีวัตถุประสงค์ที่อยากให้เด็กๆเนี่ยเยาวชนเนี่ยได้สัมผัสกับนักฟุตบอลที่เล่นอาชีพเพื่อเป็นแรงบันดาลใจแล้วก็อยากให้เด็กๆได้รับความรู้แล้วก็พัฒนาฝีมือทางสโมสรถ้ามีส่วนช่วยได้แล้วก็และอีกจุดประสงค์หนึ่งก็คือเราต้องการที่จะโปรโมตนะคะสโมสรให้คนในจังหวัดได้รู้จักเด็กๆได้รู้จักสโมสรนะคะแล้วก็อยากจะฝากให้เด็กๆนะคะให้ติดตามผลงานแล้วก็ช่วยกันเชียร์สโมสรหนองบัวพิชยา FC ในฤดูกาล2016นี้ด้วยค่ะขอบคุณมากค่ะตัวแทนโรงเรียนศรีวิทยาคารครับก็ฟังยินดีนะครับวันนี้แล้วก็มีความดีใจนะครับรู้สึกดีใจแล้วก็เป็นนิมิตใหม่อันดีนะครับที่ทางสโมสรของตัวพิชยะ FC นะครับได้มาให้ความรู้กับลูกๆเด็กๆนะครับในการที่จะให้เยาวชนได้ตระหนักแล้วก็เห็นการเล่นฟุตบอลอย่างถูกหลักเกณฑ์แล้วก็มีวิธีการเล่นที่ต้องนะครับแล้วก็สามารถนำไปใช้ในชีวิตประจำวันได้ครับฝึกสมาธิอะไรต่างๆครับก็รู้สึกดีใจนะครับวันนี้ครับที่มาครับผมขอบคุณครับครับสวัสดีครับผมก็สำหรับวันนี้นะครับทางสโมสรเรานะครับได้มาทำกิจกรรมครับที่โรงเรียนศรีบุญเรืองวิทยาคารครับวันนี้ก็เราได้มีกิจกรรมเล่นเกมนะครับแล้วก็มาโปรโมทสโมสรครับให้กับพวกเด็กๆแล้วก็มาทำกิจกรรมที่เป็นประโยชน์คือว่าเราสอนเปิดคลินิกสอนฟุตบอลให้กับพวกเด็กๆนะครับก็ต้องขอบคุณทางโรงเรียนที่ให้โอกาสของเราครับทีมสโมสรของเราได้เข้ามาโปรโมททีมนะครับแล้วก็ได้ทำกิจกรรมกับพวกเด็กๆนะต้องขอขอบคุณด้วยแล้วก็ขอเชิญด้วยครับหรือว่าที่อำเภอไหนในจังหวัดหนองบัวลำภูนะครับอยาก
อยากให้สโมสรของเราไปทำกิจกรรมดีๆแบบนี้นะครับก็สามารถที่จะเฟซนัดมาหาเราได้นะครับทางเพจของสโมสรนะครับหรือว่าแจ้งข่าวมาทางสโมสรก็ได้ว่าที่โรงเรียนไหนสะดวกอยากจะให้เราไปทำกิจกรรมก็สามารถแจ้งมากับพวกเราด้วยนะครับพวกเราจะไปด้วยความยินดีอย่างยิ่งนะครับแล้วก็คิดว่ากิจกรรมแบบนี้มีประโยชน์มากๆครับต่อผู้เด็กๆด้วยแล้วก็ต่อสโมสรเราด้วยต้องขอขอบคุณมาณนี้ด้วยครับเป็นไงบ้างคะสำหรับกิจกรรมการเปิดคลินิกสอนฟุตบอลที่โรงเรียนศรีบุญเรืองวิทยาคารของเราในวันนี้สำหรับโรงเรียนไหนที่สนใจอยากให้เราไปทำกิจกรรมก็ติดต่อมาได้ทางเพจสโมสรน้องบัวพี่ชาย FC หรือทางเว็บไซต์ www.npfc.to.th แล้วพบกันใหม่ครั้งหน้าค่ะ